రాధిక ఆప్టే ఇప్పుడు సంచలనాలకు కేర్ ఆఫ్ అడ్రస్. ఈ మధ్య యూట్యూబ్లో విడుదల చేసిన ఓ న్యూడ్ వీడియో సౌత్ ఇండియన్ సినిమా మొత్తానికి గట్టి షాక్ ఇచ్చింది. అంతకు ముందు రాధిక అర్ధనగ్న ఫోటోలు ఇంటర్నెట్లో హల్చల్ చేశాయి. ఇప్పుడు మరో షాక్ ఇచ్చింది రాధిక. తనని ఓ సౌత్ ఇండియన్ హీరో రూమ్కి రమ్మన్నాడని, అసభ్యంగా మాట్లాడాడని బోల్డ్ స్టేట్మెంట్ ఇచ్చింది. ఆ హీరో ఎవరన్నది మాత్రం చెప్పలేదు. తెలుగులో రక్త చరిత్ర, ధోని, లెజెండ్, లయన్ సినిమాల్లో నటించింది రాధిక. తమిళంలో రజనీ సరసన కబాలీలో కనిపించింది. ఓ ఇంటర్వ్యూలో రాధిక మాట్లాడుతూ ఈ సంచలన వ్యాఖ్యలు చేసింది. కథానాయికలంటే అవకాశాల కోసం ఏ పని చేయడానికైనా సిద్ధంగా ఉంటారనుకుంటారని, అయితే అందరూ అలాంటి వాళ్లు కాదని, తనలాంటి వాళ్లు కూడా ఉంటారని చెప్తోంది రాధిక. ఓ హీరో తనని రూమ్కు రమ్మన్నాడని, అయితే తను గట్టిగా సమాధానం చెప్పానని, తన ముందు ఇంకెప్పుడు ఇలాంటి ప్రస్తావన తీసుకురాలేదని అంటోంది రాధిక. ఆ హీరో ఎవరో అంటూ దక్షిణాదిన పెద్ద చర్చ మొదలైంది. ఇలాంటి బోల్డ్ స్టేట్మెంట్లు ఇవ్వడానికి కథానాయికలకు చాలా ధైర్యం ఉండాలి. ఈ విషయంలో రాధిక గ్రేటే.